สวัสดีครับ สวัสดีตอนเช้าๆ พี่น้อง โอ้ย หอมคักพี่น้อง หอยนา หอยนา มื้อนี้สิอ่อมหอยนาใส่ข้าวเบียร์ครับผม อุ้ย ใส่ข้าวเบียร์หอมๆ ใส่น้ำปลาร้านัวๆ มึงข้าวเบียร์เข้มข้นเลย ซิมเบิ่งก่อนพี่น้อง เฮ็ดสูตรตะหน่อย ตำตะไคร้ พริก ว้าว อร่อยไปสามโลก ลืมใส่ผงนัว ลืมใส่ผงนัว มันเลยบ่แซ่บ ใส่แต่น้ำปลาแดก ใส่ปรุงรสสองอย่างนี่แหละ อาหารบ้านเฮาพี่น้อง น้ำปลาแดกกับผงนัวแค่นี้ล่ะ นี่บักหอย บักหอยก็เริ่มสุกแล้วนี่ เปียกมันหลุด เปียกมันหลุด ก็แสดงว่ามันสุกครับผม บักหอยง่ายๆ เลย ถ้าเปียกหลุด ตะหน่อยก็สิใส่ผักครับผม ใส่ต้นหอม ใส่ผักกาดพร้อม ใส่ผักอีตู่ครับ แกงถ้วยหนึ่งครับผม บักหอยบ่หลายครับ มื้อวานแพรวาใส่กับตำบักหุ่งไปแล้ว จ่งไว้ถ้วยหนึ่ง มื้อเช้าว่าสิซุปบักมี่ ผันบ่มีบักมี่ แม่ยายศรีลาวเอาหมด ก็เลยได้แกงหอย สิเอิ้นอ่อมหอยก็ได้เนาะ แต่ว่าแต่หน่อยเอิ้นแกงหอยล่ะเนาะ น้ำใสๆ พี่น้อง ผู้ใดมักใส่น้ำยานางก็ตามสูตรเพิ่นแล้วล่ะ อ่ะ นี่ อ่อมหอย อ่อมหอย แกงหอย นัวๆ ครับผม ซิมเบิ่งอีกรอบ ก่อนสิปิดไฟ โอ้ ผ่าน บ่เคยแกงแซ่บแกงนัวจังซี่มาก่อนครับผม เดี๋ยวตำส้มตำ เดี๋ยวทอดปลาครับ เดี๋ยวไปกินนำกันครับ พี่น้องทุกคนครับ กินแจ่วบ่ลูก สวัสดีครับพี่น้อง มากินข้าวนำกันครับผม อ่อมหอย อุ้ย สุดยอดจังซี่เลยพี่น้อง แซ่บๆ ตำบักหุ่งครับผม ตำเอง เอาปลาดุกวะ สตรอเบอรี่หลายอยู่พุ่น เออ อ่ะ กินวิตามินซีหลายๆ โตบัดซิลับ มาพี่น้อง กินมั่ง อ่อมหอยสุดฝีมือครับผม เอาสิวะ นี่ยังบ่ได้ไปโรงเรียนเนี่ยพี่น้อง เพิ่นยังมีขี้มูก เพิ่นเลยบ่ให้ไป เดี๋ยวมันแพงนี่ครับ อ่อมหอย เวลาอยากกินขนมค่ะ อยู่ในนี้ค่ะ เอาขนมให้แม่ แม่ อยู่ไส แม่ อ่ะ อ่ะ บ่ ปลา บ่ เด็กไข่บ่ แซ่บ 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 น้ำมัน จ้ำก็ได้เด้อพี่น้อง แต่หน่อยเฮ็ดเข้มข้น ตำข้าวเบียร์ใส่ ถึงผู้ฮ้ายก็เฮ็ดกับข้าวเป็นอยู่เด้อพี่น้อง แม่ ปลาดุก หึ หรอ เออ ไม่ มันอยู่ทางปาก เอามา เอาหยังลูก จิ้มแจ่ว แต่ว่ามันจิ้มเหงือกเด้อ ปลา ปลาดุก นี่นะ เอาหยังเนาะ เอาหยัง ขนมเก่ามา มันสูงเกินไป ตรงไหน หอย ข้าวกับหอยนี่แซ่บๆ ไม่มีหยัง ใส่ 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 ไม่อะไรกินอาจจะให้แม่ แต่ต้องกันเลย ไป เดี๋ยวนะ ผักกาด มา มา เลย เลย ให้น้องกินนำแหน่ ฮะ ให้น้องกินนำแหน่ ขาวไหม ขาวบ่ ค่ะ ซอส กินเข้าไปอยู่ในนี่ ไปอยู่ในหลัง เมียข่อยเตรียมมาก็เตรียมขั้นเดียวเด้ แม่ มันบ่กินเข้าไปอ่ะ มันบ่กินเข้าไป ครับ แซ่บคัก คิดอยากซุปบักมี่ อยู่ในตู้เย็นก็มีอยู่ซุปบักมี่อ่ะ บัดนี้ เอามาเบิ่ง มันผัดมีลาแหม เอาไปด่วน มื้อแลงเพิ่นซุปบ่ เออ บ่ได้ซุป คิดอยากแฮง แม่ น้องบ่กินบ่ ไปอยู่ในห้องเลย แค่ว่าสิหนีจากกันหน่อยเด้อพี่น้อง เพิ่นสิหนีไปอยู่ชัยภูมิแล้ว เพิ่นว่า เขา ถ้าลูกปิดเทอมไง เขาไปอยู่ชัยภูมิ จะไปส่งข่อยเด้อ จักอาทิตย์ ข่อยสิไปเฮ็ดความสะอาดเฮ็ดบ้าน คือเป็น เพิ่นเป็น ไปเห็นบ้านเจ้าของแล้วมันก็ คือว่าแหละเนาะ เพิ่นเป็นคนสร้างคนเฮ็ดมา บัดนี้มันบ่มีคนอยู่ มันก็รก มันก็นั่นเนาะ เพิ่นก็อยากไป อันนี้เนี่ยไปอยู่จักเปิดเทอมนะ ไปถางไปแปลงนะ ให้ตาหน่อยอยู่นี่ ให้ตาหน่อยเฝ้าบ้านอยู่เนี่ย บ่แม่นว่าเลิกกันเด้อ คือว่าหยัง คือเพิ่นสิไปเก็บบ้าน ให้มันเป็นระเบียบเรียบร้อยแหน่จักหน่อย อันไหนบ่ใช้บ่สอยก็เอาถิ่มแหมพี่น้อง ก็ว่าพี่ให้น้อง ว่าปิดเทอมใหญ่เนี่ย เพิ่นว่าจักอาทิตย์หนึ่งเด้อเฒ่าว่าน่ะ เปิดโรงเรียนพุ้นละ มันสิมา โว้ย โดนแล้ว ฮอด 3 มื้อบ่ยัง ข่อยสิไปหา ไปสั่งของบ่ มันก็ อะไรบ่ให้ เอื้อให้บักขาว เออ อยากให้ขาวให้น้องกินนำ ให้น้องกินนำ เดี๋ยวแบ่งกัน แบ่งกัน จ้ะ ไม่ให้ทะเลาะกันนะ ไม่ให้ทะเลาะกัน ไม่ให้ตีกัน ไม่ให้กัดกัน ของเครื่องที่บ่ได้ใช้ได้สอย เพิ่นก็ว่าเพิ่นสิ ครับ อันใดพอใช้ได้ เพิ่นก็ให้พี่ให้น้องเนาะ อันใดพอกินได้ก็สิ กิน ขนไป เผาไปนั่น ไปเลี้ยนออกให้มันแปลนนะ เวลาไปชัยภูมิมันเสีย บ่มีหม่องนอน ต้องไปนอนบ้านนา เฮ้ย ไปเฮ็ดดีๆ มีเงินมีคำพุ้นละ จังสิ ไป ลมรถแม่ให้หยังมันบ่ดีเด้ แต่ลมรถพ่อ จังสิไป พ่อมันลมรถพ่อน่ะ จ้า จังสิไปตกแต่งใหม่ จังสิไปเฮ็ด น้าเพิ่นก็บอก ตัวเฮ็ดสวน คือมาเฮ็ดให้มันดีๆ แหน่ แต่ว่า เฮ็ดสวนเฮือนจ้ะ เพิ่นว่าอย่างท่านก็ไปแอ้มฮั้วไว้ซะ ซั่น ซื้อลวดหนามมาแอ้มฮั้วไว้ซะเถอะ เออ บ่ บ่สบาย กินข้าว เอิ้นแม่ แม่มากินข้าว เอาเพิ่นว่าไปไส เอามาไปไส บีคือได้ออกมา ใจเพิ่นน่ะ ต้องเข้าใจก่อน ใจเพิ่น เพิ่นก็อยากให้ไปอยู่พุ้นละ ไปเฮ็ดนา บ่มีคนเฮ็ดนาให้ แม่เราก็บอกอยู่ แม่แค่ว่า เพิ่นก็บอกกับตาหน่อยอยู่ เพิ่นเลยว่าปีหน้าสิมาเฮ็ดเอาเด้อซั่น มีแต่นาได้เฮ็ดไว้ให้ ยายยังบอกกันว่า เฮียนอยู่ข้างนอกนะ เฮ็ดเอาอยู่ เราคิดมาก่อนนั่นเลยเนี่ย เราจำหยังบ่ได้ อีหล่าบอกแน่ๆนะ อีหล่ามาอยู่เอาเด้อ ว่าซั่น ได้เฒ่า พี่น้องครับ ว่าดื้อครับ เบิ่งหน่อย จากเดี๋ยวลูกเดี๋ยวหลานบ่ได้กิน เห็นบ่หั่น ยามสิกลับ ขี่ผ่านบ้านใดเขาเจ้าก็สิแบกเขาขึ้นรถให้ นั่นน่ะ ย่านรถมัน รถมันหนัก รถมันหนัก เลยเพิ่นได้ว่ารอบหน้า มาเอาเขาวันมา เอ้ย พอ มันหนัก มันหลายแล้ว เนี่ย พี่น้องเพิ่นน่ะ ขี่ออกจากคุ้มน่ะ ได้เขาบ่ต่ำกว่า 20 ดอกเขา เออ ตัวหน่อยมันแล่นไกลมันบ่ล่ะ ตัวหน่อยก็ย่านรถหนักเออ เพิ่งยางรถตัวหน่อยมันก็หลายปีแล้ว แต่ว่ามันสิเปลี่ยนให้ก็บ่เปลี่ยนให้จักเทื่อ มันมีเงิน ตัวหน่อยก็เลยบ่กล้าบรรทุกหนัก เพราะว่าเขามีลูกน้อยไปนำมันนะ นี่ของแม่ นะ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวมันสิเครื่อง เลยว่าปิดเทอมสิพานี่ไปอยู่จักอาทิตย์ เฮ็ดเฮียน เฮ็ดทำความสะอาด ทำหยังแล้วพี่น้อง เก็บรอบบ้าน มันโฮก ขอตาหน่อย อิหยัง ว่าให้ข้อยไปจักอาทิตย์เด้อเฮ้ย หั่นเนาะ ลาไปนำกัน ทางเมียบ่ได้เด้อ ท่านนี่ ติดเมีย ติดเมีย ติดลูก ถ้าลูกบ่เกิน 3 มื้อว่าข้อยว่า อย่างน้อยนี่ให้หาพ่อน่ะ ยามมื้อแลง มาแต่ไส มาแต่ไส ไปกับแม่บี เอาขนมไปแม่บีกินนำ ไป เอาไปมื้อนัวเลย ต้องซื้อไป เอาไปให้ลูกนำ โอ้ย เอาไปหน่อยแท้ ถือไปเนี่ย หิ้วไปนำ มึงบ่หิ้วไปเนี่ย ปลาดุกแซ่บๆ พี่น้องจ๋า ไปสู้ละหุ พวกพ่อเฒ่าแม่เฒ่าเขาก็ว่า แฮะ มึงบ่เอาปลาหลดมาฝากกูแน่ กูเห็นมึงโพสต์ขายคือเป็นตาแซ่บแท้วะล่ะ ปลาส้มยัง โอ้ย บ่ได้เอาของต้อนไป ถ้าเฮาเอาไปจั่งซั่นน่ะ เชื่อบ่ เพิ่นสิขนนั่นขนนี่ให้เป็นแลกเปลี่ยนแหม ยามกลับเพิ่น ยามกลับน่ะ ถ้าเฮาเอาไป ถึง แต่ว่ากับตาหน่อยเอาไปทุกเที่ยว มีเที่ยวไปงานพ่อใหญ่นี่ล่ะ มัน เดี๋ยวเพิ่นสิเอาส้มไข่ปลา เอาอันนี้ไปอยู่ เพิ่นมัก มันกะทันหันแหม แต่ก่อนหน่อยเอาใส่กอ เอาปลาส้มเนาะแม่เนาะ ไปให้พ่อใหญ่ พ่อใหญ่เพิ่นกิน ทางพุ้นเพิ่นบ่ค่อยมีปลาเนาะแม่เนาะ มีแต่น้ำหลุมน้ำสางเพิ่นแหม ถ้าไปหาตรงไกลๆ คือ ปลาแม่น้ำเพิ่นบ่ค่อย เขาเจ้าบ่ค่อยไปตึกแหตึกซ่อนที่ทางบ้านข่อยเนาะ ปลาแหล่งธรรมชาติบ่ค่อย หลายไหมเนาะ นี่ห้วยตอนเขาหน้าวัด ข้อยจะส่งไปให้น้าลาวอยู่ แล้วว่าส่งไข่ปลาก็ ส่งปลาขาวมาให้แหน่เด้อ ส่งไปเพิ่นเนี่ย ให้พอ กระเจียวมา เห็นปะ เอาเป็นโลโลด เอาเป็นโลอย่างนั้นเนาะ บ่ต้องใส่กระปุกหรอก มันจังไปแพ็คของจังง่ายไหม ให้เพิ่นไปแบ่งกันกินเอา นมหลานก็ลืมออกมา ผู้ใดมีนมโรงเรียนขอได้เด้อพี่น้อง นมนโมให้ ลืม แค่ว่าชุลมุนหลายลืมออกมา ขอเนี่ย โอ้ย เปิดให้เนี่ย มึงไปเคี่ยวเอา เอ้า เอ้ย ข่อยแซ่บว่ะพี่น้อง เนี่ยข่อย แกงหอย แกงหอยเว้ย ว่า อยากจะบ่มีผักอีเลิศเนาะ นัวครับ กว่าได้กินสามตอน เอ้ย สามอันนะ เปรี้ยว อิหยัง โอ้ย ให้ดังลูก หิวไปเลย อิหยังจะว่าเปรี้ยวไหมอะ บักอันนั่นน่ะ ตำส้ม บ่ อัน บักลิ้นจี่น่ะ เออ บักอิหยังนะ สตรอเบอรี่ ไปก่อนจ้าพี่น้องจ้า สวัสดีจ้า